여름이 다가오면 시원하고 깨끗한 바닷가에서 물놀이하고 저녁 후 맛있는 바베큐 먹으며 소주 한잔 하는 상상 누구나 해보셨을 거예요. 2인 6만원이면 숯가 또는 그리드를 이용해 펜션 발코니 텐트에서 나는 술 이외에 아무것도 준비해오지 않아도 국과 밥을 포함해 다양한 야채와 쌈장, 식기류, 그리고 소세지, 삼겹살, 목살까지 무한 리필로 먹을 수 있습니다. 심지어 아침도 제공해줘요. 여기다가 우리 파파트래블 구독자님들은 2만원 상당의 불멍 세트도 무료로 제공받을 수 있으니 완전 개꿀이죠? 75,000원부터 숙박이 가능한 1층 객실도 너무나도 깨끗한 침대와 감각적인 인테리어, 1세대 펜션티를 벗지 못한 깨끗하지만 살짝은 아쉬운 화장실까지 아주 만족스러웠고, 무엇보다 바다로 바로 연결되는 발코니 텐트에서 바베큐를 즐길 수 있다는 점이 무척 마음에 들었습니다. 낮과 밤의 조화가 완벽한 태안 추억 만들기 펜션!